thus supplying you with the energy to lead a healthy and active life. Reduced physical activity and unhealthy eating habits can trouble the seamless functioning of the heart. These habits contribute to a rise in bad cholesterol levels in the blood, which in turn could increase the chances of plaque formation in the blood vessels. This plaque could block the arteries and disturb normal blood flow, and thus increase the risk of various cardiovascular diseases. Which is why maintaining healthy blood cholesterol levels is extremely important for a hearty life. While regular exercise and proper nutrition are suggested for maintaining healthy cholesterol levels, integrating the right eating habits into our busy lives is quite challenging. Herbalife Nutrition brings to you Beta Heart, an easy way to add heart-healthy food to your diet. Beta Heart contains oat beta-glucan, a form of soluble fiber that helps maintain blood cholesterol levels within normal range. Thus, oat beta-glucan present in Beta Heart is a healthy way to help support smooth functioning of the cardiovascular system. Each serving of Beta Heart contains 3 grams of oat beta-glucan. Mix the contents of one sachet with 250 milliliters of water or Formula One shake of your choice and consume once daily. Beta Heart is available in easy-to-carry single-serve sachets and comes in natural vanilla flavor. It contains no added sugar, preservatives, color, or artificial sweeteners. Turn your world around with Beta Heart for active days ahead. Make Beta Heart a partner to heart-healthy diet and lifestyle. Herbalife helps you keep up with your nutritional requirements so you can stay energized all day long. Herbalife brings to you Formula One Nutritional Shake Mix for a great tasting shake, specifically formulated with all necessary quality soy protein isolate as a nutritional food product for nutritional requirements. Packed with vitamins and minerals along with dietary fiber, it provides the desired protein and nutrition without excess fat and calories. Adding Formula One Shake Mix to your diet once or twice a day, along with portion-controlled meal and exercise, helps in keeping your body fit. Formula One Shake Mix is a low glycemic index food which facilitates more modest increases in blood sugar and provides longer-lasting energy. Formula One Nutritional Shake Mix also comes in a range of flavors. So, how do you prepare an F1 Shake Mix? You can mix 25 grams of F1 Shake Mix to 300 ml of skimmed milk or soy milk and blend. You can also add 1 scoop of Herbalife personalized protein powder to your F1 Shake Mix for an additional 5 grams of protein. Or add 1 scoop of Herbalife active fiber complex
So very good morning, everyone. Welcome to today's nutrition talk, and it's a Monday. Hope you all done with your workout. So have you all finished with your workout? Enta mandi roju Monday morning exercise complete chestunnaru? You can comment me in a chat box. Okay, so I can see today morning so many people joining the live workout. Fantastic. So if you are a 21 day challenger, make sure you log in with your roll number, because you have a scoring criteria. So meer mi roll number to 100% login avandi. And comes to this nutrition talks every Monday, every Wednesday, every Friday. It's going to happen between 8 a.m. to 9 a.m. And if you want permanent lifestyle changes, ante nen tagina weight ni na rest of the life ni maintain cheskundam anukuntunanu, and nen eppudu kuda healthy eating habits lo undam anukuntunanu, and sudden ga weight bounce back avakudadu anukuntunanu ante kanaka, make sure you log in with this virtual sessions without fail. So comes to today topic. I hope you all had your shake, because we never start our day without asking this question. Did you all had your shake today? Fantastic. So you can type me your favorite flavor also. So I like kulfi, strawberry, rose kids so much. These three are my favorite flavors. Yes, these three flavors are incredible. Kulfi, rose kid, and strawberry. So I can see so many people telling mango as well. Unbelievable. So today virtual session, we're going to talk to you about our most important topic. That is our liver health. So liver is a very important organ. So liver chala important role play chestundi. So today we're going to talk to you about anatomy, functions, diseases, prevention, and nutrition requirements. If five important topics we're going to close today. So comes to anatomy, the most important organ is liver. So ee kallo evaraina kuda, if you are suffering with fatty liver or any kind of liver disorders, you can comment us in a chat box. If you are suffering with fatty liver, you know, fatty liver is quite common. We have three different grades. So evaraina kuda fatty liver tho suffer avutunte, you can comment me in a chat box. So first, meek ardham avvalsindi, liver anedi, it's an organ and a gland. Ante organ ante oka particular functions ni chestundi. Gland ante kanaka, it gonna secrete and excrete the organs. Ante meek oka particular ga konni items ni secrete chesi, excrete chestundi. Mana body nunchi bayataki pampinchadaniki help chesedi gland. So liver anedi both organ and a gland. And apart from that, liver is the both heaviest and largest internal organ. Ante deenoka weight and idoka largest internal organ kuda. And me chusukunte deenoka 1.2 to 1.6 kgs varaku untundi deenoka weight. And apart from that, liver manaki 24 hours work chestundi. Inka heart kuda chusukunte, it will relax and it will contract, but mana liver vache sariki 24 hours in a day work chestundi, and it got hepatocytes also. So hepatocytes ante man nothing but liver cells. So understanding the liver, manaki liver anedi it's a body's chemical workshop, and apart from that, idi chala important functions and role play chestundi. The first major important function, metabolism of the nutrients. Ante manam edaithe food teeskuntunamo దాని నుంచి న్యూట్రిషన్ మెటబాలిజం చేస్తుంది. అంటే మన ప్రతి ఒక్క ఆర్గన్ యాక్టివ్ గా ఉండాలి అంటే మెటబాలిజం ఆఫ్ ది న్యూట్రియన్స్ ప్లేస్ వెరీ వెరీ ఇంపార్టెంట్ రోల్. అండ్ అపార్ట్ ఫ్రమ్ దట్, ఇట్ డీటాక్సిఫైసెస్ ది బాడీ. అంటే మనకి ఏదైతే ఫుడ్ తీసుకుంటున్నామో ఆ ఫుడ్ ని డీటాక్సిఫై చేసి అమోనియా కింద కన్వర్ట్ చేస్తుంది. సో ఈ యొక్క అమోనియా అంటే ఏదైతే యూరియా ఉంటుందో దాన్ని మన యూరినేషన్ ద్వారా ఎక్స్క్రీట్ చేసేస్తుంది బయటికి. సో దానికి కూడా లివర్ ప్లేస్ వెరీ వెరీ ఇంపార్టెంట్ రోల్. అండ్ మీరు ఏదైతే యాంటీబయాటిక్స్ కానీ పెయిన్ కిల్లర్స్ కానీ డిఫరెంట్ డిఫరెంట్ మెడికేషన్స్ కానీ ఆల్కహాల్ కానీ తీసుకుంటున్నారు, అండ్ ఆల్సో ఇన్సులిన్ ని కూడా మన బాడీ నుంచి బ్రేక్ డౌన్ చేసి ఎలిమినేట్ చేయడానికి హెల్ప్ చేస్తుంది. సో లివర్ ఇంత ఇంపార్టెంట్ రోల్ అనేది ప్లే చేయడం జరుగుతుంది. అండ్ అపార్ట్ ఫ్రమ్ దట్, వీ హ్యావ్ ఫ్యూ పర్టిక్యులర్ ఫంక్షన్స్. లివర్ యాక్ట్స్ లైక్ ఎ స్టోర్ హౌస్.
Is my voice is and meek emna resound ostunda? Yeah, so we have few particular functions. It acts like a storehouse and manufacturing hub and processing plant. So ee moodi gurinchi kuda I'm gonna explain you how liver acts like a storehouse. Ante idi manaki body lo different macronutrients micronutrients ni store cheyadaniki kuda help chestundi. So first let's see, first manaki liver one of the major important functions vachesariki మనకి హార్ట్ నుంచి అండ్ ఇంటెస్టైన్ నుంచి బ్లడ్ అనేది లివర్ రిసీవ్ చేసుకుంటుంది. మీరు ఇక్కడ చూడొచ్చు హార్ట్ నుంచి లివర్ కి బ్లడ్ వస్తుంది అండ్ ఇంటెస్టైన్ నుంచి కూడా లివర్ కి బ్లడ్ రావడం జరుగుతుంది. అండ్ హార్ట్ అండ్ ఇంటెస్టైన్ మనకి ఆక్సిజన్ ని డెలివర్ చేస్తుంది లివర్ కి, విచ్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. అండ్ అపార్ట్ ఫ్రమ్ దట్ ఏదైతే బ్లడ్ రిసీవ్ అవుతుందో ఇంటెస్టైన్ నుంచి, ఇక్కడ చూసుకుంటే మనకి హార్ట్ నుంచి లివర్ కి బ్లడ్ రావడం జరుగుతుంది, ఇంటెస్టైన్ నుంచి లివర్ కి బ్లడ్ రావడం జరుగుతుంది. ఏదైతే బ్లడ్ ఇంటెస్టైన్ నుంచి వస్తుందో దాంట్లో దే గోనా హ్యావ్ కార్బోహైడ్రేట్స్ ప్రోటీన్ ఫ్యాట్స్ అండ్ వైటమిన్స్. సో ఈ కార్బోహైడ్రేట్ షుగర్స్ కింద కన్వర్ట్ అవుతుంది అండ్ దెన్ యాజ్ అన్ ఎనర్జీ. ఇన్ కేస్ కనుక మీరు ఎక్సెస్ అమౌంట్ ఆఫ్ కార్బోహైడ్రేట్స్ ఇస్తే దట్ గోనా కన్వర్ట్ యాజ్ ఏ ఫ్యాట్స్, సో విచ్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. అండ్ మనకి బ్లడ్ ఫ్లోయింగ్ ఇన్ టు ది లివర్ చాలా టాక్సిన్స్ ఉంటాయి. అంటే మనకి హార్ట్ నుంచి లివర్ కి వచ్చే బ్లడ్ అండ్ ఇంటెస్టైన్ నుంచి లివర్ కి వచ్చే బ్లడ్ లో చాలా టాక్సిన్స్ ఉంటాయి. అంటే చాలా కెమికల్ సబ్స్టెన్సెస్ కూడా ఉండడం జరుగుతాయి. సో బట్ ఈ లివర్ ని ఏం చేస్తుంది అంటే ఆ వచ్చిన బ్లడ్ నుంచి ఎలాంటి టాక్సిన్స్ లేకుండా మన బాడీకి ఏదైతే హార్మ్ఫుల్ అయ్యే టాక్సిన్స్ ఉంటుందో అవన్నిటిని కూడా రిమూవ్ చేస్తుంది అండ్ కిడ్నీస్ ద్వారా ఇంటెస్టైన్ కి పంపిస్తుంది. ఫిల్టర్ చేసి బ్లడ్ ని మళ్ళీ హార్ట్ అండ్ ఆల్సో ఇంటెస్టైన్ కి పంపించడం అనేది జరుగుతుంది. అండ్ ఇట్స్ యాక్ట్స్ లైక్ ఏ మ్యానుఫ్యాక్చరింగ్ యూనిట్. ఆల్రెడీ మనం స్టోరేజ్ గురించి చూసాము, ఎలా అయితే మనకి కార్బోహైడ్రేట్స్ ప్రోటీన్స్ అండ్ వైటమిన్స్ అండ్ మినరల్స్ ని మన బాడీలో స్టోర్ చేసుకుంటుంది అండ్ టాక్సిన్స్ రిమూవ్ చేస్తుంది. సో మనం స్టోరేజ్ గురించి చూసాము. సో సెకండ్, ఇట్ యాక్ట్స్ లైక్ ఏ మ్యానుఫ్యాక్చరింగ్ యూనిట్ ఎక్స్పెషల్లీ ప్లాస్మా ప్రోటీన్స్. ప్లాస్మా ప్రోటీన్స్ ఎప్పుడైతే ప్లాస్మా ప్రోటీన్స్ మ్యానుఫ్యాక్చర్ అవుతున్నాయో ద మోస్ట్ ఇంపార్టెంట్ థింగ్ ఇట్ హెల్ప్స్ టు ఫర్ బ్లడ్ క్లాటింగ్. అంటే మీరు అబ్జర్వ్ చేస్తే, మీరు కనుక అబ్జర్వ్ చేస్తే మనకి ఎప్పుడైతే ఒక హ్యాండ్ కట్ అయినా కూడా ఆర్ క్లాటింగ్ ఆర్ బ్లడ్ బ్లీడ్ అవుతున్నప్పుడు ఒక పర్టిక్యులర్ పాయింట్ ఆఫ్ టైం తర్వాత యూ కెన్ సీ మీ బ్లడ్ ఆటోమేటిక్ గా క్లాట్ అవుతుంది. సో దీన్ని ప్రొడ్యూస్ చేయడానికి దీన్ని మ్యానుఫ్యాక్చర్ చేయడానికి liver plays very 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 important role and it helps to manufacture cholesterol and triglycerides. So ee rendu kuda chala important to create our hormones. So mana hormones multiple functions ki help avutundi and it is very important to manufacture vitamin D and substances that helps in digestion and also for bile. So ikkada bile kuda chala chala important role play chestundi in our day to day life. Because ee bile vachesariki it helps to store a multiple organs, multiple substances. So deen gurinchi kuda I am going to explain you in a while, which is very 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 important. One second. Yeah, so comes to here, bile vachesariki hepatocytes converts toxins into the bile. Ante edaithe mana body lo toxins untayo danni bile kinda convert cheyadaniki hepatocytes plays very very important role. So ee hepatocytes anevi మేజర్ పారెన్కైమల్ సెల్స్ మాట మన లివర్ లో ఉంటాయి అండ్ ఇట్ ప్లేస్ ఇంపార్టెంట్ రోల్ ఇన్ మెటబాలిజం. అంటే మనకి మెటబాలిజం ఎంత ఇంపార్టెంట్ రోల్ ప్లే చేస్తుందో ఇక్కడ వెయిట్ లాస్ ప్రోగ్రామ్ లో ఉన్న మీ అందరికీ తెలుసు. అండ్ డీటాక్సిఫికేషన్ అంటే మన బాడీలో ఉన్న టాక్సిన్స్ రిమూవ్ చేయడానికి హెపటోసైట్స్ ప్లేస్ వెరీ ఇంపార్టెంట్ రోల్. అండ్ ప్రోటీన్ సింథసిస్ కి కూడా హెపటోసైట్స్ ప్లేస్ వెరీ వెరీ ఇంపార్టెంట్ రోల్. అండ్ హెపటోసైట్స్ మనకి ఇమ్యూనిటీ కూడా చాలా ఇంపార్టెంట్ రోల్ అనేది ప్లే చేస్తుంది. సో మనకి కొన్ని మేజర్ ఫంక్షన్స్ ఆఫ్ ది లివర్స్ ఉంటుంది. సో దాట్ ఇన్ దాట్ ఫస్ట్ ఫంక్షన్ వచ్చేసరికి బైల్ ప్రొడక్షన్ అండ్ ఎక్స్క్రీషన్. అంటే మనకి బైల్ ప్రొడ్యూస్ అవుతుంది అండ్ ఆల్సో మన బాడీ నుంచి ఎక్స్క్రీట్ అవుతుంది.
and excretion of bilirubin and cholesterol hormones and drugs. So manaki body lo too much cholesterol kuda undakoddu, dani excrete cheyadaniki kuda liver plays very important role. అండ్ మనము ఫ్యాట్స్ ప్రోటీన్స్ ఇవన్నీ తీసుకుంటున్నాము, అవి మెటబాలిజం అవ్వకుండా స్టోర్ అయితే యూజ్ ఉండదు, అప్పుడు మనకి కిడ్నీస్ ఇవన్నీ ఎఫెక్ట్ అవడం జరుగుతాయి. సో మెటబాలిజం ఆఫ్ ఫ్యాట్స్ కి, ప్రోటీన్స్ కి, కార్బోహైడ్రేట్స్ కి కూడా లివర్ ప్లేస్ వెరీ వెరీ ఇంపార్టెంట్ రోల్. అండ్ ఎంజైమ్ యాక్టివేషన్, ఎప్పుడైతే ఎంజైమ్ యాక్టివేషన్ జరుగుతుందో మన బాడీలో హార్మోనల్ ప్రొడక్షన్స్ 100% ఉంటుంది, దానికి కూడా బైల్ ప్లేస్ వెరీ ఇంపార్టెంట్ రోల్ యాజ్ వెల్. అండ్ స్టోర్డ్ ఈ యొక్క బైల్ మనకి గాల్ బ్లాడర్లో స్టోర్ అవుతుంది, అండ్ ఆల్సో టాక్సిన్స్ రిమూవ్ కూడా చాలా బాగా హెల్ప్ అవుతుంది. అండ్ అపార్ట్ ఫ్రమ్ దట్ ఇట్ హెల్ప్స్ ఇంపార్టెంట్ రోల్ ఇన్ స్టోరేజ్. అంటే మనం ఇందాక మ్యానుఫ్యాక్చరింగ్ గురించి చూసాము, నౌ లెట్ సీ ఫర్ స్టోరేజ్. సో ఇది మనకి ముఖ్యంగా సమ్ పర్టిక్యులర్ అమౌంట్ ఆఫ్ వైటమిన్స్ ని స్టోర్ చేయడానికి లివర్ ప్లేస్ వెరీ వెరీ ఇంపార్టెంట్ రోల్. అమాంగ్ దెమ్ వైటమిన్ B12 ఒకటి, ఫోలిక్ యాసిడ్ ఒకటి, ఐరన్ రిక్వైర్డ్ టు రెడ్ బ్లడ్ సెల్స్ ఒకటి, వైటమిన్ ఏ ఫర్ విజన్, వైటమిన్ డి ఫర్ కాల్షియం అబ్జార్ప్షన్, వైటమిన్ కే టు హెల్ప్ బ్లడ్ టు క్లాట్ ప్రాపర్లీ. అంటే మనకి బ్లడ్ క్లాటింగ్ కి కూడా వైటమిన్ కే ప్లేస్ వెరీ వెరీ ఇంపార్టెంట్ రోల్. సో ఇవన్నీ స్టోరేజ్ చేసేది మన లివర్. సో మనకి లివర్ హెల్దీగా ఉండాలా, అన్హెల్దీగా ఉండాలా, బికాస్ ఇంత ఇంపార్టెంట్ రోల్ అనేది లివర్ ప్లే చేస్తుంది కాబట్టి. సో నెక్స్ట్ ఇఫ్ యూ సీ ద మోస్ట్ ఇంపార్టెంట్ థింగ్, మేజర్ లివర్ డిసీజెస్. సో మనకి లివర్ డిసీజెస్ చాలా కామన్ గా ఉంటాయి. సో కొన్ని మేజర్ లివర్ డిసీజెస్ గురించి మనం మాట్లాడుకుందాము. సో కమ్స్ టు హియర్ ద ఫస్ట్ మేజర్ డిసీజెస్, ఫ్యాటీ లివర్. సో ఈ కాల్లో ఉన్న వాళ్ళు ఎవరైనా కూడా మీరు ఫ్యాటీ లివర్ గురించి విన్నట్టు అయితే కనుక యూ కెన్ కమెంట్ మీ ఇన్ చాట్ బాక్స్. సో లివర్ డిసీజెస్ లైక్ ఫ్యాటీ లివర్ కానీ, సిర్రోసిస్ కానీ, లివర్ ఫెయిల్యూర్ గురించి కానీ, హెపటైటిస్ అండ్ ఇన్ఫెక్షన్స్ ఇట్ల గురించి విన్నట్టు అయితే యూ కెన్ కమెంట్ మీ ఇన్ చాట్ బాక్స్. సో ఈ అన్ని డిసార్డర్స్ కూడా చాలా కామన్ గా అనేది మనం చూస్తున్నాము. నవేడీస్ చాలా కామన్ అయిపోతుంది బికాస్ మనకి ప్రాపర్ అమౌంట్ ఆఫ్ ఫుడ్ అండ్ ఎలాంటి ఫుడ్ తీసుకోవాలో తెలియకపోవడం వలన కూడా ఫ్యాటీ లివర్ వస్తుంది. అసలు ఫ్యాటీ లివర్ ఎందుకు వస్తుంది, ఎలా ప్రివెంట్ చేసుకోవచ్చు కూడా మనం మాట్లాడదాము. సో మీరు చూడొచ్చు ఫ్యాటీ లివర్ ఇస్ వెరీ వెరీ కామన్. సో మనకి ముఖ్యంగా ఇన్ఫెక్టివ్ ఏజెంట్స్ ఆఫ్ లివర్ ఉంటుంది. సో మనకి దెర్ విల్ బి సమ్ పర్టిక్యులర్ అమౌంట్స్ ఆఫ్ వైరస్ దట్ విల్ డ్యామేజ్ అవర్ లివర్. సో ఇది మనకి బ్లడ్ నుంచి అయినా పాస్ అవ్వచ్చు, కంటామినేటెడ్ ఫుడ్ ఆర్ వాటర్ నుంచి అయినా పాస్ అవ్వచ్చు, ఆర్ ఎవరైతే ఇన్ఫెక్టెడ్ పర్సన్ ఉంటారో వాళ్ళకి క్లోజ్ కాంటాక్ట్ లో ఉన్నా కూడా మనకి లివర్ డిసీజెస్ అనేది రావచ్చు. సో దీంట్లో ద మోస్ట్ కామన్ టైప్ ఆఫ్ వైరస్ వచ్చేసరికి హెపటైటిస్ వైరస్ మాట. సో యునో హెపటైటిస్ పేషెంట్ ఉంటే వాళ్ళని ఒక సపరేట్, అంటే కోవిడ్ కన్నా సివియర్ కండిషన్ ఇస్ హెపటైటిస్, వాళ్ళని ఒక పర్టికులర్ ఐసోలేషన్ రూమ్ లోనే ఉంచడం అనేది జరుగుతుంది. సో ఈ సిర్రోసిస్ కండిషన్ వచ్చేసరికి, దిస్ ఈజ్ అబౌట్ ఫ్యాటీ లివర్. సో సిర్రోసిస్ కండిషన్ వచ్చేసరికి మనకి స్కేరింగ్ ఇన్ ది లివర్ జరుగుతుంది, ఇది క్యూర్ ఉండదు. సో ఎవరికైతే సిర్రోసిస్ ఉందో వాళ్ళకి లివర్ ఫెయిల్యూర్ అవడం అనేది జరుగుతుంది. సో ఎక్స్పెషల్లీ ది ఆల్కహాల్ కన్సప్షన్ వల్ల చాలా ఎక్కువ కామన్ గా ఉంటుంది. నాట్ ఇన్ ఇండియా, నార్త్ అమెరికాలో చాలా కామన్ గా ఉంటుంది. ఇండియాలో ఫ్యాటీ లివర్ చాలా కామన్ గా ఉంటుంది. సో ఇండియాలో మనకి ఫ్యాటీ లివర్ కామన్ గా ఉంటుంది. అండ్ మనకి అబ్రాడ్ కంట్రీస్ లో వచ్చేసరికి సిర్రోసిస్ అనేది చాలా కామన్ గా ఉంటుంది. సో ఇక్కడ వచ్చేసరికి ముఖ్యంగా ఫ్యాటీ లివర్ ఎందుకు వస్తుంది అంటే, బికాస్ మనం ఎప్పుడైతే ఆల్కహాల్, అంటే ఇక్కడ ఫ్యాటీ లివర్ లో కూడా టూ టైప్స్ ఉంటుంది, ఒకటి ఆల్కహాలిక్ ఇండ్యూస్డ్ ఫ్యాటీ లివర్, నాన్ ఆల్కహాలిక్ ఇండ్యూస్డ్ ఫ్యాటీ లివర్. ఆల్కహాలిక్ ఇండ్యూస్డ్ అంటే ఎవరైతే ఎక్కువ ఆల్కహాల్ ఇంటేక్ తీసుకుంటూ ఉంటారో వాళ్ళకి ఇన్ఫ్లమేషన్ జరిగి ఫ్యాటీ లివర్ అనేది రావడం జరుగుతుంది. నాన్ ఆల్కహాలిక్ అంటే ఎక్స్పెషల్లీ ఉమెన్ కి ఫ్యాటీ లివర్ ఉన్నప్పుడు వీళ్ళు ఆల్కహాల్ తీసుకోరు కదా, వీళ్ళకి ఎందుకు ఫ్యాటీ లివర్ అనుకుంటాము, బట్ వాళ్ళు ఎవరైతే హై ఫ్యాట్ డిపాజిటెడ్ ఫుడ్ తీసుకుంటారో వాళ్ళకి నాన్ ఆల్కహాలిక్ ఫ్యాటీ లివర్ అనేది ఉండడం జరుగుతుంది. సో మనకేంటంటే ఏదైతే మీరు టాక్సిన్స్ తీసుకుంటున్నారో మన లివర్ అన్ని టాక్సిన్స్ ని ఎలిమినేట్ చేసుకోలేదు, దాని ఒక కెపాసిటీ తగినంత మాత్రమే ఇట్ గోనా ఎలిమినేట్ టాక్సిన్స్ ఫ్రమ్ యువర్ బాడీ. బట్ మీరు ఎప్పుడైతే టూ మచ్ ఎక్సెస్ ఆఫ్ ఫ్యాట్ ఇస్తున్నారో ఆ కంప్లీట్ ఫ్యాట్ ని మన లివర్ ఎలిమినేట్ చేసుకోలేదు. సో దానివల్ల మీకు ఫ్యాటీ లివర్ ఫార్మేషన్ అనేది జరుగుతుంది. సో మనకంటూ కొన్ని సింటమ్స్ ఉంటాయి, అంటే ఫ్యాటీ లివర్ వచ్చే ముందు యూ గోనా సీ సమ్ సింటమ్స్.
such as inflammation. Inflammation common ga untundi, abdominal pain common ga untundi, fatigue untundi, confusion untundi, weight loss avutaru and physical weakness. So ivanni kuda fatty liver ocche mundu meeku kanipistunna symptoms. So ee fatty liver ki cure untundi. Indaka manam chusamu liver cirrhosis ki cure undadu. It is completely irreversible condition. But fatty liver anedi tagginchukovachu oka 4 to 6 weeks complete ga meeru alcohol manesi and meer kanaka healthy diet pain unte fatty liver is absolutely curable. Cirrhosis anedi cure undadu, direct ga liver fail avadam anedi jarugutundi. So this is about fatty liver. Evarikaithe fatty liver untundo meeru complete ga condition nunchi bayataku anedi 100% vacheyochu. And apart from that, indaka cirrhosis gurinchi maatladukuntunnamu, idi late stage of liver disease. Manaki enante healthy liver tissue oka scar form ayi liver permanent ga damage ayipothundi. So edaithe scar form avutundo ante oka chinna geetala edaithe form avutundo dani valla manaki flow of blood block ayipothundi. Indaka manam chusamu heart nunchi liver ki blood pass avutundi, intestine nunchi liver ki blood pass avutundi. So ee process lo eppudaithe scar padutundo ఆ బ్లడ్ అనేది పాస్ అవ్వకుండా అక్కడ స్టోర్ అయిపోతుంది. సో దీని వల్ల మనకి కంప్లీట్ లివర్ అనేది డ్యామేజ్ అవుతుంది. అండ్ అపార్ట్ ఫ్రమ్ దట్ మనకి లివర్ ఎబిలిటీ టు ప్రాసెస్ న్యూట్రియన్స్ కానీ హార్మోన్స్ కానీ డ్రగ్స్ కానీ టాక్సిన్స్ కానీ ఇవన్నీ కూడా రెడ్యూస్ అయిపోతుంది. సో ప్రొడక్షన్ ఆఫ్ ప్రోటీన్స్ తక్కువైపోతుంది. సిర్రోసిస్ వల్ల ఈవెన్చువల్ గా మన లివర్ కంప్లీట్ గా వర్క్ చేయడమే స్టాప్ అయిపోతుంది. సో ఈ సిర్రోసిస్ అనేది లైఫ్ థ్రెటనింగ్ గా. సో చాలా మంది వాళ్ళ ఒక లైఫ్ కూడా ఎక్స్పైర్ అవుతుంది. సో ఫ్యాటీ లివర్ ఇస్ అబ్సల్యూట్లీ ఫైన్, సిర్రోసిస్ అనేది లైఫ్ థ్రెటనింగ్. సో ఎస్పెషల్లీ ఈ లివర్ సిర్రోసిస్ ఎవరికి వస్తుందంటే ఆల్కోహాల్ ఇంటేక్, ఎవరికైతే టూ మచ్ ఆల్కోహాల్ ఇంటేక్ ఉంటుందో వాళ్ళకి వస్తుంది, వైరల్ హెపటైటిస్ ఉన్న వాళ్ళకి వస్తుంది, డయాబెటీస్ ఉన్న వాళ్ళకి వస్తుంది, ఒబీస్ ఉన్న వాళ్ళకి వస్తుంది, కొంతమంది డ్రగ్స్ ఇంజెక్ట్ చేసుకుంటారు నీడిల్స్ ద్వారా వాళ్ళకి రావడం జరుగుతుంది. అండ్ కొంతమందికి హిస్టరీ ఆఫ్ లివర్ డిసీజ్ ఉన్న వాళ్ళకి కూడా రావడం అనేది జరుగుతుంది. సో నెక్స్ట్ మనం ఇందాక చూసుకున్నాము లాస్ట్ వన్ అబౌట్ హెపటైటిస్ అండ్ ఇన్ఫెక్షన్స్. సో కమ్స్ టు ఇక్కడ లేదు బట్ స్టిల్ కమ్స్ టు హెపటైటిస్ అండ్ ఇన్ఫెక్షన్స్. సో ఈ హెపటైటిస్ అనేది ఒక ఇన్ఫ్లమేటరీ కండిషన్, మనకి ముఖ్యంగా వైరల్ ఇన్ఫెక్షన్ వల్ల కాస్ అవుతుంది. సో మనకి వైరల్ ఇన్ఫెక్షన్స్ అండ్ అపార్ట్ ఫ్రమ్ దట్ సెకండరీ రిజల్ట్ ఆఫ్ మెడికేషన్స్ వల్ల, డ్రగ్స్ వల్ల, టాక్సిన్స్ వల్ల, ఆల్కహాల్ వల్ల కూడా మనకి హెపటైటిస్ అనేది రావడం జరుగుతుంది. హెపటైటిస్ ఇస్ వెరీ డేంజర్ కండిషన్. వాళ్ళ బ్రీత్ అంటే ఒకటే రూమ్ లో ఉండి వాళ్ళ బ్రీత్ పాస్ అయినా కూడా మనకి హెపటైటిస్ వచ్చేయడం అనేది జరుగుతుంది. వెరీ వర్స్ట్ కండిషన్. ఎవరికైతే హెపటైటిస్ ఉందో వాళ్ళకి సిర్రోసిస్ అయ్యే ఛాన్సెస్ కూడా ఎక్కువ ఉంటుంది. సో దిస్ ఇస్ అబౌట్ సిర్రోసిస్ అండ్ హెపటైటిస్. సో నౌ టాక్సిక్ ఏజెంట్ ఫర్ లివర్ అంటే మనకంటూ కూడా కొన్ని టాక్సిక్ ఏజెంట్స్ ఉంటుంది. సో ద ఫస్ట్ వన్ ఇస్ ఆల్కహాల్. యూనో చాలా మంది నేను కొంచెమేనండి ఆల్కహాల్ తీసుకున్నాను అంటారు, ఆ కొంచెం కూడా మీ లివర్ నుంచే పాస్ అవ్వాలి. మీరు తీసుకున్న మైన్యూట్ అమౌంట్ ఆఫ్ ఆల్కహాల్ కూడా మన లివర్ నుంచే పాస్ అవ్వడం అనేది జరుగుతుంది. సో మీరు ఎవరైతే ఆల్కహాల్ తీసుకుంటున్నారో మీ లివర్ డ్యామేజ్ అవుతుంది. అండ్ కొంతమంది జాండిస్ కండిషన్ లో కూడా లివర్ తీసుకుంటారు, విచ్ ఈస్ వెరీ లైఫ్ థ్రెటనింగ్ అన్నమాట. సో ఆల్కహాల్ అపార్ట్ ఫ్రమ్ దట్ ఆల్కహాల్ ఆల్కహాల్ ఎవరైతే తీసుకుంటున్నారో మీ లిపిడ్ మెటబాలిజం అనేది తగ్గుతుంది. అంటే మీరు తీసుకున్న ఫుడ్ మెటబాలిజం చాలా తక్కువైపోతుంది. సో విచ్ విల్ కాస్ పర్మనెంట్ డ్యామేజ్ టు యువర్ లివర్. అండ్ అపార్ట్ ఫ్రమ్ దట్ డ్రగ్స్ అండ్ కెమికల్స్. కొంతమంది మాట్లాడితే పెయిన్ కిల్లర్స్ వేసుకుంటారు, కొంతమందికి మెడిసిన్ వేసుకుంటేనే నాకు ఏదో తగ్గుతుంది అన్న ఫీలింగ్ లో ఉంటారు. సో డ్రగ్స్ అండ్ కెమికల్స్ ఎఫెక్ట్ యువర్ బాడీ. సో మీరు డ్రగ్స్ అండ్ కెమికల్స్ ని కూడా అవాయిడ్ చేసుకోవాలి. అండ్ డైట్ మేనేజ్మెంట్ విచ్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్. మీరు ఎప్పుడు కూడా హై ప్రోటీన్, హెల్దీ కార్బ్స్, మోడరేట్ ఫ్యాట్ తీసుకోవాలి. సో చాలా మంది ఏం చేస్తారంటే ఫ్యాట్ అండ్ కార్బోహైడ్రేట్స్ ఎక్కువ తీసుకుంటారు, ప్రోటీన్ తక్కువ తీసుకుంటారు. అంటే ఫ్యాట్ వచ్చేసరికి స్టమక్ రీజియన్ చేతుల దగ్గర కాళ్ళ దగ్గరే కాదు, మనకి ఆర్గన్స్ చుట్టూతా కూడా ఫ్యాట్ ఉంటుంది. సో మీరు ఎప్పుడు కూడా ప్రోటీన్ ఎక్కువ తీసుకోవాలి, హెల్దీ కార్బ్స్ తీసుకోవాలి, మోడరేట్ ఫ్యాట్స్ అనేది తీసుకోవాలి. అండ్ ఇక్కడ యూ షుడ్ అవాయిడ్ ఓవర్ ఫీడింగ్. మనకి ముఖ్యంగా ఎసెన్షియల్ వైటమిన్స్, మనకి లివర్ సెల్స్ రీజనరేట్ చేయడానికి వీ నీడ్ సమ్ ఎసెన్షియల్ వైటమిన్స్. సో అమాంగ్ ద 500 mg వరకు వైటమిన్ సి కావాలి,
10 mg వరకు వైటమిన్ కే కావాలి, బి కాంప్లెక్స్ కావాలి. సో ఈ మూడు కూడా మనకి ఎసెన్షియల్ వైటమిన్స్. సో మీరు ఎలాంటి కైండ్ ఆఫ్ ఫుడ్స్ అవాయిడ్ చేయాలి అంటే ఆల్కహాల్ అవాయిడ్ చేసుకోవాలి, అంటే ఎనీథింగ్ అంటే మీరు చిన్న కప్ ఆఫ్ ఆల్కహాల్ తీసుకున్న కూడా అవాయిడ్ చేసుకోవాలి. రిఫైన్డ్ ఫుడ్స్ అంటే ఏదైతే మీకు ప్యాక్డ్ ఫుడ్స్ ఉంటుంది ఆర్ ఎక్కువ అమౌంట్ ఆఫ్ షుగర్ ఫుడ్స్ ఉంటుందో దాన్ని అవాయిడ్ చేసుకోవాలి. ఫ్రైడ్ ఫుడ్స్ ని అవాయిడ్ చేసుకోవాలి, షుగర్ ని అవాయిడ్ చేసుకోవాలి, టొబాకో ప్రోడక్ట్స్ అండ్ ప్రాసెస్డ్ ఫుడ్స్. ఈ యొక్క 6 కేటగిరీస్ ఆఫ్ ఫుడ్స్ ని మీరు అవాయిడ్ చేసుకోవాలి అండ్ ఫుడ్స్ టు ఇంక్లూడ్. సో అది అవాయిడ్ చేసాము. ఏది ఇంక్లూడ్ చేసుకోవాలి అంటే ఫర్ హెల్దీ లివర్ అండ్ డీటాక్సిఫికేషన్ మనం ముఖ్యంగా ఒమేగా 3 ఫ్యాటీ యాసిడ్స్ ని యాడ్ చేసుకోవాలి, యాంటీ ఆక్సిడెంట్స్ ని యాడ్ చేసుకోవాలి, వైటమిన్ సి అండ్ ఈ అండ్ ప్రోటీన్. సో ఈ యొక్క 4 ని యాడ్ చేసుకోవాలి. సో ఇప్పుడు మీకు క్లియర్ గా అర్థమైంది ఫ్యాటీ లివర్ రాకుండా ఉండాలి అంటే ఏ ఫుడ్స్ ని అవాయిడ్ చేయాలి, ఏ ఫుడ్స్ ని ఇంక్లూడ్ చేసుకోవాలి అనేది. సో కమ్స్ టు హియర్, ఈ యొక్క ఒమేగా 3 ఫ్యాటీ యాసిడ్స్ కానీ, యాంటీ ఆక్సిడెంట్స్ కానీ, వైటమిన్ సి అండ్ ఈ అండ్ ప్రోటీన్ కానీ మనకంటూ కొన్ని పర్టిక్యులర్ ఫుడ్స్ లో అనేది రావడం జరుగుతుంది. సో ఇక్కడ ఎవరెవరైతే షేక్స్ తీసుకుంటున్నారో మీకు 100% మీకు 100% మీకు కావాల్సిన అమౌంట్ ఆఫ్ న్యూట్రిషన్ డెఫినెట్ గా మ్యాచ్ అవుతుంది. సో కమ్స్ టు హియర్ వీ హ్యావ్ ఫార్ములా 1 న్యూట్రిషన్ షేక్. మనం ఇందాక మాట్లాడుకున్నాము వీ రిక్వైర్ ఎసెన్షియల్ వైటమిన్స్ అండ్ మినరల్స్ అని చెప్పి. సో ఈ ఫార్ములా 1 షేక్ లో మనకి వైటమిన్ సి ఉంటుంది, వైటమిన్ ఈ ఉంటుంది. అపార్ట్ ఫ్రమ్ దట్ ఇట్ ఈస్ ఎ లో గ్లైసెమిక్ ఇండెక్స్. మీకు ప్రోటీన్ కూడా రావడం జరుగుతుంది. సో లో గ్లైసెమిక్ ఇండెక్స్ అంటే మీ బ్లడ్ లో జస్ట్ 24% స్పీడ్ తో మాత్రమే డిజాల్వ్ అవుతుంది. మనం ఇందాక చూసాము లివర్ మన హార్ట్ అండ్ మన ఇంటెస్టైన్ లివర్ కి బ్లడ్ పంపిస్తుంది. ఇంటెస్టైన్ నుంచి ఏదైతే బ్లడ్ వస్తుందో దాంట్లో కార్బోహైడ్రేట్, ప్రోటీన్ అండ్ ఫ్యాట్స్ ఉంటుంది. మీరు కనుక ఎక్కువ ఫ్యాట్ ఫుడ్ తీసుకుంటే మీకు లివర్ కి ఫ్యాట్ మాత్రమే పంపించగలుగుతాం. సో ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ టు టేక్ లో గ్లైసెమిక్ ఇండెక్స్ ఫుడ్. సో నేను చెప్పిన పాయింట్ మీకు అర్థమైంది అనుకుంటున్నాను. మన హార్ట్ నుంచి ఇంటెస్టైన్ నుంచి లివర్ కి బ్లడ్ వెళ్తుంది. మన ఇంటెస్టైన్ నుంచి వెళ్లే బ్లడ్ లో ఎక్కువ అమౌంట్ ఆఫ్ కార్బోహైడ్రేట్స్, ప్రోటీన్, ఫ్యాట్స్ ఇవన్నీ కూడా ట్రాన్స్ఫార్మ్ అవుతాయి లివర్ కి. మీరు కనుక ఎక్కువ ఫ్యాట్ తీసుకుంటే లివర్ కి ఫ్యాటే ట్రాన్స్ఫార్మ్ అవుతుంది. అందుకే మీరు ఎప్పుడు కూడా లో గ్లైసెమిక్ ఇండెక్స్ ఫుడ్స్, మంచిగా ప్రోటీన్ మిక్చర్ ఉన్న ఫుడ్స్ అనేది తీసుకోవాలి. సో దీంట్లో మనకి మంచిగా ప్రోటీన్ ఉంటుంది, లో సోడియం, తక్కువ క్యాలరీస్ అండ్ హై న్యూట్రిషన్, అండ్ ఇట్స్ ఎ సెల్యులార్ న్యూట్రిషన్. అంటే మీ ప్రతి ఒక్క సెల్ ని ఈ యొక్క న్యూట్రిషన్ అనేది టచ్ చేస్తుంది. అండ్ మన బాడీలో కొన్ని ట్రిలియన్స్ ఆఫ్ సెల్స్ చనిపోయి రీబర్త్ అవడానికి కూడా ఈ యొక్క ఫార్ములా 1 షేక్ చాలా చాలా ఇంపార్టెంట్ రోల్ అనేది ప్లే చేస్తుంది. అండ్ ఇట్స్ ఎ మీల్ రిప్లేస్మెంట్. మీరు మార్నింగ్ బ్రేక్ఫాస్ట్ కానీ, ఆఫ్టర్నూన్ లంచ్ కానీ, నైట్ డిన్నర్ కి కానీ రిప్లేస్ చేసుకోవచ్చు. వెయిట్ లాస్ అవ్వాలి అనుకున్న వాళ్ళు 2 షేక్స్ అనేది రిప్లేస్ చేసుకోవాలి. అండ్ నెక్స్ట్ వీ హ్యావ్ పర్సనలైజ్డ్ ప్రోటీన్ పౌడర్. సో ప్రోటీన్ ప్లేస్ వెరీ వెరీ ఇంపార్టెంట్ రోల్. యూజువల్లీ ప్రోటీన్ నేచర్ ఈజ్ టు రెడ్యూస్ ఫ్యాట్. ఎంతమంది యాక్సెప్ట్ చేస్తారు దీన్ని? ప్రోటీన్ నేచర్ ఈజ్ టు రెడ్యూస్ ఫ్యాట్. సో మీరు కనుక కొన్ని వర్చువల్ సెషన్స్ నుంచి అటెండ్ అవుతూ ఉంటే కనుక యూ విల్ అండర్స్టాండ్ ప్రోటీన్ హెల్ప్స్ ఫర్ ఫ్యాట్ లాస్, ఇజెంట్ ఇట్? ప్రోటీన్ హెల్ప్స్ ఫర్ ఫ్యాట్ లాస్, ఎస్. సో ప్రోటీన్ జస్ట్ నాట్ ఓన్లీ హెల్ప్స్ ఫర్ ఫ్యాట్ లాస్ ఇన్ యువర్ బాడీ బట్ ఆల్సో ఇన్ యువర్ ఆర్గన్స్. అంటే మనకి లివర్ ఒక ఆర్గన్. సో ఫ్యాటీ లివర్ ఇస్ నథింగ్ బట్ మీ లివర్ చుట్టూ ద ఫ్యాట్ ఫార్మేషన్ జరిగింది, అది ఎలిమినేట్ చేయడానికి కూడా ప్రోటీన్ ప్లేస్ వెరీ వెరీ ఇంపార్టెంట్ రోల్. 1 స్కూప్ ఆఫ్ ప్రోటీన్, 22 క్యాలరీస్ అండ్ 0% ఫ్యాట్. మీరు ప్రోటీన్ బాటిల్ ఎవరెవరైతే ఆల్రెడీ న్యూట్రిషన్ యూస్ చేస్తున్నారో మీ ప్రోటీన్ ని తిప్పి చూడండి, ఇట్ గాట్ 0% ఆఫ్ ఫ్యాట్. మీకు ఎలాంటి ఫ్యాట్ అనేది ఉండదు. సో దిస్ పర్సనలైజ్డ్ ప్రోటీన్ పౌడర్ ఓన్లీ మనకి ఆల్మోస్ట్ 5 grams ఆఫ్ ప్రోటీన్ కి 22 calories మాత్రమే మనం తీసుకుంటున్నాము. బయట సేమ్ 5 grams ఆఫ్ ప్రోటీన్ కి 300 calories తీసుకుంటున్నాము. సో ఇక్కడ ఏంటంటే ఎక్కువ ప్రోటీన్ విత్ లో ఇన్ క్యాలరీస్. సో ఇట్ ఇస్ పర్సనలైజ్డ్ ప్రోటీన్ పౌడర్, ఈజీ టు డైజెస్ట్ ఆల్సో. సో ఈ ప్రోటీన్ పౌడర్ ని మీరు షేక్ తో ఉన్నా తీసుకోవచ్చు, ఇడ్లీతో తీసుకోవచ్చు, కర్డ్ తో తీసుకోవచ్చు, చపాతీతో తీసుకోవచ్చు, బటర్ మిల్క్ తో కూడా దీన్ని మీరు మిక్స్ చేసుకోవచ్చు. సో దిస్ ఈస్ పర్సనలైజ్ ప్రోటీన్ పౌడర్. అండ్ నెక్స్ట్ వీ హ్యావ్ సెల్ యాక్టివేటర్. సో లివర్ కి యాంటీ ఆక్సిడెంట్ ప్లేస్ వెరీ వెరీ ఇంపార్టెంట్ రోల్. సో ఈ యాంటీ ఆక్సిడెంట్ హెల్దీ ఏజింగ్ ఆఫ్ ది లివర్ కి
అండ్ ఆల్సో సెల్ యాక్టివేషన్ కి మెటబాలిజం కి చాలా బాగా వర్క్ అవుతుంది అండ్ అబ్జార్ప్షన్ ఆఫ్ మైక్రోన్యూట్రియన్స్. సో మైక్రోన్యూట్రియన్స్ ఆర్ నథింగ్ బట్ వైటమిన్స్ అండ్ మినరల్స్. మీరు వైటమిన్స్ అండ్ మినరల్స్ తీసుకుంటున్నారు, అవి మీ బాడీకి అబ్జార్ప్షన్ చేసుకోకపోతే యూస్ లేదు. సో అందుకే మీరు చూస్తే కొంతమంది ఎంత తిన్నా కూడా సేమ్ వెయిట్ లో ఉంటారు, వాళ్ళకి కొలెస్ట్రాల్ కూడా ఎక్కువ ఉంటుంది. సో ఈ యొక్క సెల్ యాక్టివేటర్ లో ఎక్స్పెషలీ యాంటీ ఆక్సిడెంట్ ఉంటుంది, టాక్సిన్స్ మన బాడీ నుంచి బయట రిమూవ్ చేయడానికి చాలా బాగా హెల్ప్ అవుతుంది. లివర్ మనం మాట్లాడుకున్నంతసేపు మనం ఒక కామన్ పాయింట్ మాట్లాడుకున్నాము, ఇట్ విల్ హెల్ప్ అస్ టు రిమూవ్ టాక్సిన్స్ ఫ్రమ్ అవర్ బాడీ. సో ఈ సెల్ యాక్టివేటర్ ని యూ కెన్ టేక్ ట్వైస్ ఎ డే, మార్నింగ్ ఆఫ్టర్ యువర్ బ్రేక్ఫాస్ట్, ఆఫ్టర్నూన్ ఆఫ్టర్ యువర్ లంచ్. యూ గోన్ సీ సమ్ ఇన్క్రెడిబుల్ చేంజెస్. సో దిస్ ఈస్ అబౌట్ సెల్ యాక్టివేటర్. అండ్ నెక్స్ట్ వీ హ్యావ్ మోస్ట్ ఇంపార్టెంట్ సప్లిమెంట్ కాల్డ్ మల్టీవైటమిన్. సో కమ్స్ టు దిస్ మల్టీవైటమిన్, ఇట్స్ ఎ కాంబినేషన్ ఆఫ్ 17 ఎసెన్షియల్ వైటమిన్స్ అండ్ మినరల్స్. మనము 7 కలర్డ్ ఆఫ్ ఫ్రూట్స్ అండ్ వెజిటేబుల్స్ తీసుకుంటే వచ్చి యాంటీ ఆక్సిడెంట్స్, వైటమిన్స్ అండ్ మినరల్స్ మనకి 3 మల్టీవైటమిన్ టాబ్లెట్స్ తో రావడం జరుగుతుంది. సో మనకి కావాల్సిన వైటమిన్ కే, వైటమిన్ సి మనకి మల్టీవైటమిన్ లో ఉంటుంది. అండ్ అపార్ట్ ఫ్రమ్ దోస్, ఈ మల్టీవైటమిన్ మనకి మనం తీసుకున్న ఫుడ్ ఫ్యాట్ గా కాకుండా ఎనర్జీ కింద కన్వర్ట్ చేయడానికి కూడా చాలా ఇంపార్టెంట్ రోల్ అనేది ప్లే చేస్తుంది. అండ్ అపార్ట్ ఫ్రమ్ దట్ మన బాడీ నుంచి ఫ్రీ రాడికల్స్ ని కూడా రిమూవ్ చేస్తుంది. దీని వల్ల మనకి లివర్ స్కారింగ్ అనేది తగ్గుతుంది, అంటే లివర్ సిరోసిస్ ని కూడా మనం అవాయిడ్ చేసుకోవచ్చు. సో దిస్ ఈస్ అబౌట్ మల్టీవైటమిన్. లాస్ట్ వీ హ్యావ్ డైనోషేక్. ఆల్రెడీ మనం ప్రీవియస్ సెషన్ లో డైనోషేక్ గురించి చాలా క్లియర్ గా మాట్లాడుకున్నాము. సో దీంట్లో వచ్చేసరికి వైటమిన్ ఏ, సిఇ అండ్ కే, అండ్ ఎక్స్పెషలీ మీ లివర్ బాగుండాలి అంటే మీకు సిఇ కే కావాలి. ఈ యొక్క 3 వైటమిన్స్ డైనోషేక్ లో ఎక్కువ పర్సంటేజ్ ఉంటుంది. ఇది కిడ్స్ కి కూడా చాలా మంచిది. కిడ్స్ కి మీరు ఒక హెల్దీ స్నాక్ గా ఈ డైనోషేక్ ని ఇవ్వచ్చు. మీరు కూడా మేబీ స్నాక్ కింద డైనోషేక్ ని తీసుకోవచ్చు. యూ గోన సీ సమ్ ఫెంటాస్టిక్ చేంజెస్. అంటే ఏదైతే నార్మల్ షేక్ ఉందో దానికి 100 times మోర్ టేస్టీ ఉంటుంది డైనోషేక్. సో దీంట్లో ఎక్స్పెషలీ మనకి కేసిన్ ప్రోటీన్ ఉంటుంది, కిడ్స్ ఒక బ్రెయిన్ జాయింట్ డెవలప్మెంట్ హెల్ప్ చేస్తుంది, ఎక్స్పెషలీ B12 కూడా ఉంటుంది, మెమొరీ పవర్ ఇంక్రీజ్ అవుతుంది. సో దిస్ ఈస్ అబౌట్ డైనోషేక్. యూ కెన్ స్టార్ట్ టేకింగ్ డైనోషేక్. ఎవరైతే నాకు వైటమిన్ సి అండ్ కే కి కావాలనుకుంటున్నారో మీరు 1 scoop మీ రెగ్యులర్ షేక్ లో కూడా మిక్స్ చేసుకోవచ్చు. 1 scoop మీ రెగ్యులర్ షేక్ లో కూడా మిక్స్ చేసుకోవచ్చు. సో దిస్ ఈస్ అబౌట్ డైనోషేక్. అండ్ నెక్స్ట్ వీ హ్యావ్ సంథింగ్ కాల్డ్ ఒమేగా 3 ఫ్యాటీ ఆసిడ్స్. మీరు ఇందాక చూసారు వి రిక్వైర్ ఒమేగా 3 ఫ్యాటీ ఆసిడ్స్ యాజ్ వెల్. సో యూ కెన్ సీ హియర్ మనకి యాంటీ ఆక్సిడెంట్స్ గురించి మాట్లాడుకున్నాము. సో మనకి యాంటీ ఆక్సిడెంట్స్, నేను ఇందాక చెప్పిన సప్లిమెంట్స్ లో ఏ సప్లిమెంట్స్ నుంచి మనకి యాంటీ ఆక్సిడెంట్ వస్తుంది? యూ కెన్ కమెంట్ మీ చాట్ బాక్స్. ఏ సప్లిమెంట్ నుంచి మనకి యాంటీ ఆక్సిడెంట్ వస్తుందో యూ కెన్ కమెంట్ మీ చాట్ బాక్స్. ఇందాక నేను ఒక 2 సప్లిమెంట్స్ నుంచి మనకి యాంటీ ఆక్సిడెంట్ నుంచి వస్తుందని చెప్పాను. నాట్ జస్ట్ సెల్ యాక్టివేటర్, నేను ఇంకొక సప్లిమెంట్ కూడా చెప్పాను. Yes, సెల్ యాక్టివేటర్ అండ్ మల్టీవైటమిన్. సో సెల్ యాక్టివేటర్ అండ్ మల్టీవైటమిన్ నుంచి మనకి యాంటీ ఆక్సిడెంట్ అనేది రావడం జరుగుతుంది. వైటమిన్ సి అండ్ ఈ ఏ సప్లిమెంట్స్ నుంచి వస్తుంది? వైటమిన్ సి అండ్ ఈ, వైటమిన్ సి అండ్ ఈ. సో మనకి టోటల్ గా 3 సప్లిమెంట్స్ నుంచి వస్తుంది. ఇందాక నేను చెప్పిన దాంట్లో 3 సప్లిమెంట్స్ నుంచి వస్తుంది వైటమిన్ సి అండ్ ఈ. వైటమిన్ సి అండ్ ఈ నేను ఇందాక చెప్పిన దాంట్లో నాట్ జస్ట్ డైనోషిక్, మనకి 3 సప్లిమెంట్స్ నుంచి వస్తుంది. సో వీ గోనా గెట్ ఇట్ ఫ్రమ్ ఫార్ములా 1 షేక్, వీ గోనా గెట్ ఇట్ ఫ్రమ్ మల్టీవైటమిన్, అండ్ వీ గోనా గెట్ ఇట్ ఫ్రమ్ డైనోషిక్. ఫార్ములా 1, డైనోషేక్ అండ్ మల్టీవైటమిన్, ఈ 3 నుంచి కూడా మనకి వైటమిన్ సి అండ్ ఈ రావడం జరుగుతుంది. అండ్ నేను ఇందాక చెప్పినట్టుగా ప్రోటీన్ మనకి దేని నుంచి వస్తుంది? ప్రోటీన్ నేను ఇందాక చెప్పిన వాటిలో 3 సోర్సెస్ నుంచి మనకి ప్రోటీన్ వస్తుంది. ఇందాక చెప్పిన సప్లిమెంట్స్ లో 3 సోర్సెస్ నుంచి ప్రోటీన్ వస్తుంది. వాట్ ఆర్ దోస్ 3 సోర్సెస్? ఎస్, ఫార్ములా 1, పర్సనలైజ్ ప్రోటీన్ పౌడర్ అండ్ డైనోషిక్. సో లాస్ట్ ఒమేగా 3 ఫ్యాటీ ఆసిడ్స్ వచ్చేసరికి మనకి హెర్బల్ లైఫ్ లైన్ నుంచి రావడం జరుగుతుంది. ఒమేగా 3 ఫ్యాటీ ఆసిడ్స్ ఆర్ గుడ్ ఫ్యాటీ ఆసిడ్స్, మనకి కొలెస్ట్రాల్ ని ట్రైగ్లిజరైడ్ లెవెల్స్ కూడా తగ్గిస్తుంది. ఎందుకంటే
ఎప్పుడైతే మనకి కొలెస్ట్రాల్ అండ్ ట్రైగ్లిజరైడ్ లెవెల్స్ పెరుగుతాయో మన లివర్ టాక్సిన్స్ ని బయటికి పంపించలేదు, లివర్ ఓవర్ కెపాసిటీ అయిపోతుంది. సో దిస్ ఒమేగా 3 ఫ్యాటీ ఆసిడ్స్ హెల్ప్స్ టు కంట్రోల్ అండ్ రిమూవ్ టాక్సిన్స్ ఫ్రమ్ అవర్ బాడీ అండ్ ట్రైగ్లిజరైడ్ లెవెల్ మెయింటెనెన్స్ కి కూడా చాలా బాగా హెల్ప్ అవుతుంది. సో దిస్ ఈస్ అబౌట్ లివర్. ఎక్స్పెషలీ ఈ యొక్క 4-5 సప్లిమెంట్స్ మీకు చాలా బాగా హెల్ప్ అవుతుంది. సో హియర్ వి డన్ విత్ ది లివర్ సెషన్. నౌ లెట్స్ గెట్ ఇన్ టు ఫ్యూ ఎక్స్పీరియన్సెస్. సో పీపుల్ ఎవరైతే న్యూట్రిషన్ తీసుకుని మంచి రిజల్ట్స్ తెచ్చుకుంటున్నారో వాళ్ళ ఎక్స్పీరియన్సెస్ చూద్దాము. వాళ్ళు మీట్లో ఒక గెస్ట్ గా ఈ కమ్యూనిటీలోకి జాయిన్ అయ్యారు, బట్ రైట్ నౌ దే ఎంజాయింగ్ ది రిజల్ట్స్. చాలా మంది ఫస్ట్ మైల్ స్టోన్, సెకండ్ మైల్ స్టోన్, థర్డ్ మైల్ స్టోన్ కూడా అచీవ్ చేసుకున్న వాళ్ళు ఉన్నారు. ఫస్ట్ మైల్ స్టోన్ వి కాల్ ఇట్ యాజ్ ఎ 5 కేజెస్. సో ఈ కాల్ లో ఉన్న వాళ్ళు ఎంత మంది ఫస్ట్ మైల్ స్టోన్ ని క్రాస్ చేశారు? ఫస్ట్ మైల్ స్టోన్, సో ఐ మీన్ ఫస్ట్ మైల్ స్టోన్ అంటే 5 కేజెస్. సో ఇఫ్ యూ డన్ విత్ యువర్ ఫస్ట్ మైల్ స్టోన్, యూ కెన్ కమెంట్ మీ ఇన్ చాట్ బాక్స్. ఫస్ట్ మైల్ స్టోన్, ఫస్ట్ మైల్ స్టోన్ ఈస్ యువర్ 5 కేజెస్. ఓ మై గాడ్, సో చాలా మంది ఫస్ట్ మైల్ స్టోన్ ని ఫినిష్ చేసుకున్నారు. అండ్ సెకండ్ మైల్ స్టోన్ ఇస్ 10 కేజెస్. ఇఫ్ యూ డన్ విత్ సెకండ్ మైల్ స్టోన్ యూ కెన్ కమెంట్ సెకండ్ మైల్ స్టోన్ అండ్ 10 కేజెస్. మీ అంటే నాకు అర్థం కావట్లేదు అది ఫస్ట్ మైల్ స్టోన్ సెకండ్ మైల్ స్టోన్. యూ కెన్ కమెంట్ 1 or 2. 1 ఈస్ ఫస్ట్ మైల్ స్టోన్, 2 ఈస్ సెకండ్ మైల్ స్టోన్. హౌ మెనీ పీపుల్ రీచ్ థర్డ్ మైల్ స్టోన్ విచ్ ఇస్ 15 కేజెస్? థర్డ్ మైల్ స్టోన్ అండ్ ఫోర్త్ మైల్ స్టోన్ 20 కేజెస్. Let's see, did anybody touch fourth milestone? Okay, we can see when fourth milestone. And fifth, 25 kgs. Fifth, 25 kgs. Unbelievable. So right now we have few people who touched first milestone and second milestone in this call. So let's go with experiences. Saikiran, can we go with first experience? We got 1330 roll number Banu, who lost first milestone. You are unmuted, Andy. You can share your experience. Hello, madam. Good morning. This is my second challenge, Andy. Challenges kundu na weight 61 kilograms unde dani. Ippu nenu 56 ku reach ayanu Andy. Total ga nenu 5 kgs loss ayanu. Herbalife product valla na health benefits kuda jarigayi. Na sugar levels ముందుగా ఉన్నది 158 నుంచి 128 వచ్చిందండి, అండ్ ఆఫ్టర్ కూడా 120 నుంచి 157 వచ్చిందండి. నేను యాక్టివ్గా ఉంటూనే మా అమ్మగారిని చూసుకుంటున్నాను, నా పనులు నేనే చేయగలుగుతున్నాను. నేను వాడే ఈ హెర్బల్ లైఫ్ ప్రోడక్ట్స్ Formula 1, PPT, యాక్టివ్ ఫైబర్ కాంప్లెక్స్, సెల్యులాస్, సెల్ యాక్టివేటర్, మల్టావిటమిన్, హెర్బల్ లైఫ్ లైన్ అండ్ బ్రెయిన్ హెల్త్ స్కిన్ బూస్టర్. దీస్ ఆర్ ద ప్రోడక్ట్స్ విచ్ ఐఎమ్ యూజింగ్. అండ్ సింపుల్గా చెప్పాలంటే మార్నింగ్ వర్కౌట్స్ కోచెస్ మార్నింగ్ వర్కౌట్స్ చేయిస్తూ మాకు మంచి మంచి టిప్స్ ఇస్తున్నారండి. సెకండ్లీ వర్చువల్ సెషన్స్, ఈ వర్చువల్ సెషన్స్ లో మాకు గుడ్ ఇన్ఫర్మేషన్ ఇస్తూ దే ఆర్ గివింగ్ ద గుడ్ ఇన్ఫర్మేషన్ అబౌట్ అవర్ బాడీ అండ్ ఆల్సో వాట్ యూ హ్యావ్ టు ఈట్, వాట్ యూ షుడ్ నాట్ ఈట్ అండ్ ఆల్సో కేరింగ్ అబౌట్ ద డిఫరెంట్ డిసీజెస్. వెరీ గుడ్ అండి. నెక్స్ట్ కేరింగ్ ఆఫ్ కోచెస్, స్పెషల్గా నా కోచ్ రాఘవేంద్ర గారు నాకు చాలా బాగా గైడ్ చేస్తూ సపోర్ట్ చేస్తూ నన్ను ముందుకు తీసుకెళ్తున్నారండి. కాలేజ్ పిక్చర్స్ పోస్ట్ చేసావా, నెక్స్ట్ టాస్క్ చేసేవా, రెసిపీ చేసేవా, అన్ని పోస్ట్ చేసేవా, పోల్స్ అటెండ్ అవుతున్నారా, వర్చువల్ క్లబ్స్ లాగిన్ అవుతున్నారా, వర్కౌట్ లో పార్టిసిపేట్ చేస్తున్నారా, ప్రతి ఒక్కటి మమ్మల్ని సపోర్టివ్ గా ఉంటూ ముందుకు తీసుకెళ్తున్నారు రాఘవేంద్ర గారికి నాకు చాలా చాలా థ్యాంక్స్ అండి. నెక్స్ట్ వాటర్ కూడా నేను 3-4 లీటర్స్ తాగుతున్నానండి డైలీ. నెక్స్ట్ డిటాక్సిన్ డే నాకు చాలా బాగా నచ్చిందండి. ఈ డిజైనింగ్ చాలా బాగుంది అది చాలా యూస్ఫుల్ అండి. నెక్స్ట్ హెర్బల్ లైఫ్ ప్రోడక్ట్స్ యూస్ చేయడం వల్ల అవి ఎలా యూస్ చేయాలి, ఎంత క్వాంటిటీలో యూస్ చేయాలి అని చాలా బాగా చెప్తున్నారండి మీరు. సో థ్యాంక్ యూ టు హెర్బల్ లైఫ్, థ్యాంక్ యూ అండ్ హ్యాట్స్ ఆఫ్ టు హెర్బల్ లైఫ్ టీమ్ హార్డ్ వర్క్ అండ్ ఆల్సో సెకండ్ వీక్ ఛాలెంజెస్. హ్యావ్ ఎ బెస్ట్ ఆఫ్ లక్. బాను గారు మీరు ఎన్ని ఛాలెంజెస్ గా ఉన్నారు? వన్ సెకండ్, మీరు ఎన్ని ఛాలెంజెస్ గా పార్టిసిపేట్ చేస్తున్నారు? సో మీరు 2 ఛాలెంజెస్ గా పార్టిసిపేట్ చేస్తున్నారు, ఫెంటాస్టిక్. సో యూ కెన్ అన్మ్యూట్ యువర్ సెల్ఫ్ అండి. సో మీ ఏజ్ ఎంత అండి ఇప్పుడు? 60 అండి. యువర్ 60 ఇయర్స్? Yes sir. బట్ యువర్ లుకింగ్ లైక్ 40. థ్యాంక్ యూ మ్యామ్.
Fantastic, Andy, and all the best for your second milestone as well. So can we go with next experience? So next experience, we have Soumya. You're unmuted. You can share your experience. Good morning, madam. Good morning, Andy. Good morning, everyone. నా పేరు సౌమ్య. నేను లక్ష్మీపేట నుంచి మాట్లాడుతున్నాను. నేను న్యూట్రిషన్ తీసుకోబట్టి 3 మంత్స్ అవుతుంది. దిస్ ఈజ్ మై థర్డ్ ఛాలెంజ్. న్యూట్రిషన్ తీసుకోకముందు నా వెయిట్ 73, ప్రజెంట్ వెయిట్ వచ్చేసి 62. చాలా హెల్దీగా వెయిట్ లాస్ అయ్యాను. అండ్ నేను యూజ్ చేసిన ప్రొడక్ట్స్ ఏంటి అంటే ఫార్ములా 1 అండ్ ప్రోటీన్ షేక్ మైట్ అండ్ సెల్యులాస్ మల్టీవిటమిన్. హెల్త్ బెనిఫిట్ వచ్చేసి చాలా నిద్ర పడుతుంది మేడం. ఓకే, థ్యాంక్ యూ ప్రవళిక అండ్ ప్రశాంత్ మై కోచెస్. థ్యాంక్ యూ మార్క్ హ్యూస్. సో మీరు ఎన్ని ఛాలెంజెస్ గా పార్టిసిపేట్ చేస్తున్నారండి? ఇది థర్డ్ ఛాలెంజ్ మేడం. థర్డ్ ఛాలెంజ్, ఫెంటాస్టిక్. సో మీరు ఇంకా ఎన్ని కేజెస్ ఐడియల్ వెయిట్ కి రావడానికి? ఇంకా 9 or 10 kgs. 9 or 10 kgs. సో మళ్ళీ ఐడియల్ వెయిట్ కి రీచ్ అవుదామని కమిట్ అవుతున్నారో? Yes, madam. Fantastic, Andy. All the best for your final recognition call and 21-day challenge. So can we go with next experience? So next experience, Ramakrishna Garu, almost close to your third milestone. You are unmuted, Andy. You can share your experience. Hi, good morning to all my Herbalife family members. I myself is Ramakrishna. Basically, I am from Hyderabad only, but currently in Mumbai. I'm working as a solution architect to one of the IT company. So I will tell you a little story. On August 8th, when I get into the weighing machine, that was shown as a 104. నాకు అక్కడ అనిపించింది ఏమిటంటే దీనికి ప్రాణం ఉండి ఉంటే ఇప్పుడు ఇది ఏడ్చేదేమో, ఎందుకంటే 104 ఇస్ సంథింగ్ విచ్ ఇస్ లైక్ సెంచురీ. లైఫ్లో కొన్ని అచీవ్ చేసినప్పుడు ఆనందం అవుతుంది. లైక్ ఇఫ్ సమ్వన్ ఇస్ స్కోరింగ్ సెంచురీ, వి విల్ ఫీల్ హ్యాపీ. బట్ వెన్ మై వెయిట్ ఇస్ ఇన్ సెంచురీ, దెన్ ఐ కుడ్ హావ్ ఫీల్ వెరీ షై మై సెల్ఫ్, రైట్? ఇట్ ఈస్ అ షేమ్లెస్ థింగ్. సో I started using Herbalife, like my coach, Mr. Kishore. I contacted with him and he told me a list of products. So Shake Mate, personal protein powder, and Formula 1, cellular cell activator, multivitamin, and active fiber. I thought like, oh my God, so many lists. But then I told him that I don't believe all these things, but still let me start it, because I need to lose this weight. So I told him that like I will use 21 days and I will participate in this 21 days challenge and let me see the results. Then I participated, I used all these products as he guided me. And he was keep requesting me to post weight videos to me, but I never did that for the next first 15 days because I know that nothing is gonna happen. But when I After 15 days, after he's forcing me, when I checked my weight, then I realized that I lost 3 kg weight. Then at that moment, I was so happy, first thing. And second thing, I got myself so motivated. Now, from the August year to till now, it is just 70 days, it's almost 2 months and plus 10 days. I lost 13 kg weight. So now I'm at 90. So this is what exactly is like. Two things you will not believe on the world, but it will create a miraculous to us. So do you have like benefits, Ramakrishna Garu? Sorry, can you come again? Do you got any health benefits? I was not having any health complications at the moment also, but it's my main goal was losing of weight only. So I lost 13 kgs, which is unbelievable. And like I am now 90, so I need to reach around 77-78 as per my ideal weight calculation. So now I am like not even thinking about my weight loss, because it's almost automatically it's working out.
And the concept of 21 days challenge, whoever brought it, it's an amazing thing. Like, fantastic, Ramakrishna Garu. So, Mallini experience, we're going to take when you touch your fourth milestone. And all the best for your furthermore result. So, do we have any other experiences? No, fine. So we've done with three experiences, which are unbelievable. Some people are in first milestone, some people are in second milestone, some people are in third milestone, close to third milestone. So you have seen already Mana, Kallo, Naval, Chala Mandi, they are in first, second and third, fourth, and also in fifth milestone. So this is our Healthy and Fit community group in Facebook. So make sure you be a part of this community group. It is only for our own organization and team. So din kante you need to answer few particular questions like your ID number. You need to be preferred member with our community and your wellness coach name, your senior wellness coach name. Meeru mee oka coach nadagandi, they will explain you about it. So be a part of it. So deentlo manchi manchi health tips kani and deentlo vachesariki meeku information post avutundi, manchi recipes kuda raavadam ani jarugutundi. So this is Healthy and Fit community group. So can we go with next? So we have live workouts.